Away, they'll tend to have come under a jet. Nung principal of my junk, nung and crack rock, compung the crumb moon near Pachaboni. Goo away, they'll appear clang clay. Nung rot happy about my clang clay. Nung domnaka to tam me kina. To buy chis appear to me, spots by such a pronitian, mun pra umper hung saga doy. Go came and mint chum nur, some by puns or size or lie. ព្រោះអ្វីដែលគេជឿនោះគឺការអនុវត្តបាវចនាមុនពេលបោះឆ្នោតលើកដៃសំពះសុំសម្លឹងឆ្នោតក្រោយពេលបោះឆ្នោតធ្វើនយោបាយសម្ពងគឺក្នុងន័យថាមុនពេលបោះឆ្នោតរដ្ឋាភិបាលរបស់បនមាសាអាយ៉ងហ៊ុនសែនមិនមានការទទួលខុសត្រូវចំពោះសុខុមាលភាពប្រជាពលរដ្ឋទេជាពិសេសចំពោះអង្គភាពហ៊ុនសែនខូខើ យងក្នុងរបស់ជនកាន់អំណាចប្រជាដែលរំលោភសិទ្ធិមនុស្សជាប្រចាំនៅកម្ពុជារួមមានការរំលោភសិទ្ធិដីធ្លីរបស់ប្រជាពលរដ្ឋនិងការរំលោភសិទ្ធិរបស់គណៈបកប្រឆាំងក្នុងនិកតនភាពដោយមិនរកពីការបង្ហូរនិកមជនយួនចូលស្រុកដោយទឹកបាក់ទំនប់និងជនអន្តោប្រវេសន៍ម៉ាហ្វៀចិនមកពេញស្រុកឲ្យបង្កអសន្តិសុខក្នុងសង្គម នឹងឲ្យមានលទ្ធភាពក្តោបក្តាប់សេដ្ឋកិច្ចជាតិព្រោះតែអំពើពុករលួយស្រីក្លៀនប្រាក់ដុល្លាររបស់ពួកអន្តរជាតិស៊ីជិនពីងដែលបង្កលទ្ធភាពឲ្យពួកឈ្មួញកណ្តាលចិនបន្ថោកតម្លៃស្រូវរបស់កសិករខ្មែរបណ្តាលឲ្យជំពាក់បំណុលមីក្រូហិរញ្ញវត្ថុរោគប្រាក់សងមិនបាននិងត្រូវគេរឹបអូសយកដីគេនិងផ្ទះសម្បែង ហើយក៏ត្រូវធ្វើចំណាក់ស្រុកដើម្បីរស់ចំណាយកម្មករត្រូវគេចម្រាញ់ឲ្យធ្វើការលើសម៉ោងលើសកម្លាំងដួលសន្លប់នៅនឹងកន្លែងហូបចុកមិនគ្រប់គ្រាន់ព្រោះប្រាក់ខែថោកមិនល្មមផ្គត់ផ្គង់ជីវភាពតើនេះឬជាការទទួលខុសត្រូវរបស់រដ្ឋាភិបាលនៃបនមាហ្វៀអាយ៉ងហ៊ុនសែនដែលតែងតែអួតអាងអំពីសុខសន្តិភាព នឹងការអភិវឌ្ឍគ្មានចក្ខុវិស័យរបស់ខ្លួនដែលតាមពិតជាទង្វើជាវៀងមិនទទួលខុសត្រូវលើវាសនាប្រជាពលរដ្ឋខ្មែរនោះមានអ្នកវិភាគល្បីតាម Facebook ម្នាក់និយាយថាកាលណាគេនិយាយអំពីការទទួលខុសត្រូវក្នុងការគ្រប់គ្រងស្រុកខ្មែរគេត្រូវដឹងថាប្រជាពលរដ្ឋក៏មានភាគក្នុងការទទួលខុសត្រូវដូចអ្នកដឹកនាំដែរ ថាក្នុងអំឡុងជាង30ឆ្នាំនៃការគ្រប់គ្រងរបស់ខ្លួនពួកបនមាហ្វៀអាយ៉ងហ៊ុនសែនបានធ្វើអ្វីខ្លះជាវិជ្ជមានសម្រាប់លើកកម្រិតជីវភាពប្រជាពលរដ្ឋខ្មែរដែលគេអាចចាត់ទុកថាជាទង្វើទទួលខុសត្រូវរបស់ខ្លួននោះការវិភាគបែបនេះជាការជួយសម្រាលឬជួយសម្អាតទង្វើស្មោកគ្រោករបស់ពួកអ្នកដឹកនាំព្រោះប្រជាពលរដ្ឋគាត់ទទួលខុសត្រូវ ត្រឹមតែផ្គត់ផ្គង់ជីវភាពរបស់គាត់និងគ្រួសារគាត់ឲ្យបានសមរម្យរក្សាសិលធម៌រស់សុខសាន្តក្នុងសង្គមជាតិគោរពច្បាប់រដ្ឋមានករណីកិច្ចរបស់ឆ្នោតជ្រើសរើសតំណាងរបស់ខ្លួនឲ្យគ្រប់គ្រងភូមិស្រុកខេត្តខណ្ឌនិងប្រទេសទាំងមូលចំនួនខ្លួនព្រមទាំងករណីកិច្ចចូលបម្រើក្នុងជួរកងទ័ពជាតិខណៈណាដែលប្រទេសកើតសង្គ្រាមបន្តោះ គាត់អត់មានការទទួលខុសត្រូវក្នុងសភាក្នុងព្រឹទ្ធសភាក្នុងក្រសួងនានាក្នុងវិស័យនានាដែលជាភារៈរបស់ពួកអ្នកដឹកនាំគ្រប់គ្រងស្រុកឬក្នុងអង្គការសង្គមស៊ីវិលនានានោះទេប៉ុន្តែក្នុងឋានៈជាមនុស្សជាតិដែលត្រូវមានសិទ្ធិសេរីភាពដូចមានចែងក្នុងច្បាប់សិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិគាត់ក៏មានសិទ្ធិដកមេដឹកនាំណា ដែលមិនបំរើប្រយោជន៍ប្រជាជាតិដែលគាត់មិនពេញចិត្តចេញពីតំណែងផងដែរយ៉ាងណាមិញបើមេដឹកនាំប្រទេសកម្ពុជាបច្ចុប្បន្នរំលោភសិទ្ធិគាត់រំលោភច្បាប់កំពូលរបស់រដ្ឋប្រើតែអំណាចដែលចេញពីក្រអូមមាត់មនុស្សម្នាក់ជាមេពលគឺបំលែងនីតិរដ្ឋឲ្យទៅជានីតិមាត់ខុសពីឆន្ទៈគាត់ទាំងស្រុងប្រជាពលរដ្ឋខ្មែរចាំបាច់ត្រូវតែប្រើសិទ្ធិរបស់ខ្លួន ដករឺកំចាត់មេដឹកនាំនោះចេញនេះជាការទទួលខុសត្រូវរបស់ប្រជាពលរដ្ឋខ្មែរ
ได้ปเลือสติเสรีเพียบระบกอดในวิเพียนุกถาคล้วนจุยสำอาดอำเภอโคกคือยงขนงระบกบอนมาฟยาอย่างหุ่นใส่โดยเรือสำรำตรองนิมดมตรองนุมดมบอกเจ้าเจงปีพนักประชีพรอดบ้านคณะได้สำรำนุเตรกาอำบอกเรื่องง่วงดำใบบอกจมเรียกแจ้งกับไอ้ทุลีกรอกข้อพองในวิเพียนุในเย่จำอัฐาบ้าประชีพรอดทำไมนามันเป็นจัดนังการกรุบกรองระบบบอลมาฟยาอย่างฮุนเซนตีตระเวนเชียนเชิงมุกจะบังนังฮุนเซนตื้อหายบาสอับยุนไม่ก็มันนอมเขี้ยตะวายยุนตื้อกลุ่มบ้านแต่บันเชิงมันเตะประช่างอะไรไอ้กัดนู่เนี่ยวิเพียนี่อ่ะอ่างถ้ารถอำนาจระบบบอลมาฟยาอย่างฮุนเซนคัดคำเถื่อกาคลังนะดำไปเรียกสายอำนาจระบบครุ่นเกมเชิญจระโออัดเถื่อไว้ซะโดยพวกคณะปะสังกรูจีดหนึ่งพวกเนี่ยคอมตรบกับมุกหนุ่มเตยปัญหาถ้าบอนมาฟิอาอย่างฮุนไซน์คัดคำเถื่อกาคลังนะดำไปเรียกสายอำนาจระบบครุ่นมันแม้นดำไปสกขมาลเพียบโปรจีปรอดขมายเตยฮุนไซน์ไปวัดกาชูบานเคยถ้าคณะปะสังกรูจีดหนึ่งเมื่อดักนอมระบบครุ่นก็ขัดคำเปล่งรกกรุบมาเที่ยวบ่ายทั่วเอาขมเอาชนะปะนี่รู้ลังเวงโดยเมียนกาเตรียมเตี้ยจูรวมขนมกาบอชนาทลังเวงจะดำเมียนจังกาตีอ่อยเลือกยกวัปปทอสันตเนียจ่อจ่าใจเจอโจโจ้ใจนมขเนียสีหมกทั่วเจดำต้นโดยเลือกมุนมนเจ็ดพ้องรู้เกิดกถาเมียนแต่เมกเตนั่งคณะปะเกเตได้เมียนตมงุนอาจประกวดยกชนะปะประจีจุนยวนกันอำนาจบานตัวใบจะเกิดดังถาเกอาจยกเชื่อจมเนียขนงการดันดำสันลักชนาวจมวยคณะปะประจีจุนยวนกันอำนาจแต่ก่อนนู้นมันอาจกันอำนาจบานปลุกบอลกันอำนาจเลือกตบดันดำเชื่อจมเนียวิ่งกระดอยก็เกิดนู้นแต่เมียนเนี่ยโอ้เตียงประชีพรถขมายเอาจะบอกชนะได้ได้เกิดหาตัวใบจีชนะหรือจังได้สาการกลมเรียมทั่วอำเภอหังซาระบอกชนกันอำนาจอย่างน้าอย่างเฮาหน้าก่อนนั้นมีนจังคลาสำรับอังเกียมได้กลมนัดแบบนี้บ้านจมรุ่งเอาเกเฮียนบ่มพกบ่มพลประชีพรถเอาทั่วปัตตกรรมเตรียมเตียงลางประขายหรือทั่วปัตตกรรมเชียงรวมน้อมอเมียนกรธนะโรบอทชีวิตหนึ่งระบบกรรมก็ออกมวยจำนวนโดยที่เมียนกาตัวตัวคอสเตอร์เอาไว้ไหลขนมเปลจมูกที่นู่นเมย์โปรตีนปุ๋ยบานรถพะกระยำเชิงตะกร้าสกได้จีฮัดอ้อยเนื้อวิเพียเมื่อคืนถ้าเนื้อนโยบายระบบป่าประชังทว่านโยบายที่เมียนกาตัวตัวคอสเตอร์หนึ่งกรรมสะเตี้ยผองเกิดถ้านี่จะยุติศาสตร์ตรมตรระบบเมกีไว้ลุกหนึ่งดอดถอยจีเรื่องธรรมดาขนงนโยบายประชังก็มีนเอาไว้ตรบนโต๊ะหรือบังอาบเตะสมใบแต่เมกีฮอตโจ้ดขนงสเพียขนงชนำปีปอนดับบ้วนเตยสหกาใจนมขเนียจีมวยบอนพระได้กาตัวนึงชันเตะประจีประรดขมายก็ก็มีนเอาไว้สำคัญได้คณะได้คณะปะเกบานคล้ายเตจิขมอดโดยซาบอนมาฟยาอายองกันอำนาจปัจจัยรุมเลเจ้าเกคอมนองขณีเลือกยกจารณาสังกูจีดได้โปรเทียนเดลเลงซ้ำรังสีเชนเนปตามกลมเน็ตนึ่งจีโปรเทียนหมกดะละตกเดิมใบทเวสกรรมเพียบขนองเลถาคณะปะสังกูจีดอัดเมียนลาตะเพียบทเวไว้กาเกียเตปลุกที่เปรียบเตือนนั่งเนื้อเวทมได้เกื้องนึกคนดาวสมบัติไอ้คนเนื้อเวทตัวนู้นอาจหนึ่งมกจุ่มโนบ้านสลับใส่กรอยมกใบจีคนเนื้อเวทตัวเจ้าละนาสังกูจีนุสอกตีได้เจ้าสัตว์รโลกตึกตึมุกมันรวยไอ้เลือกก็สลับใส่โปรตีนเล็กจังหอกมกันจังโคนเนื้อเวทมได้เกื้องนุกถึงวิ่งคร้อยได้ดังถาปลอดเทียนสลบฉบับกำสุขาตรึกตุลากาบอนกันอำนาจกระดายกาบนโต้คุ้ม
ประมุ่ยขายเตียดกิท้าสำรังซีนังกึมสุขาจีมนุษย์ไทยมุ่ยเต้แต่ใส่มุ่ยอย่างไม่ตื้อบะกึมสุขาตรีจบกุกจีมุ่ยชนำหายเวทนากายเวทนาจิตกำปองแต่ชื่อสังระบบชีวิตจำในโลกป่าเทียนสำรังซีฮอกฮาดาเลงปีทวีปมวยตัวทวีปมวยโปรโมทสร้างสมบัติกับลุยดำใบใจมาสบายใจอย่างนี้นุ๊กรูปเพียบเพื่อข้อเหนือสรอละคนใจบะเมียนเกตเจียนพวกเนี่ยกำตรอเราเรื่องกลมเรียมจังไหวเกเติบเกปุ่นอยู่เวงถาบะจังชนะบอลหุ่นแสนกูแต่นอนเหนือแต่ไหวหุ่นแสนเจงมกแต่กระดองเติบหายบะสอบยนนะกูใจเจงมกแต่ไหวหุ่นเติบนี่จะสมได้ระบอเนี่ยวิพีขนมอันตรบันดาลเนี่ยได้เยื่องจะขมายกู้ปิจารณาอย่างออกนี่เกณฑ์ยิ่งโดยฉะนั้นโปรดคิดดังท่าเยื่องเมียนแต่บาดใดตัวเต้ขมียนอาวุธไอ้ยกเตวัยต่อใดนึ่งกองตอบสมัครตรองลูกชายระบอหุ่นแสนเต้ยังเตี้ยเยื่องก็เมียนแต่บาดใดตัวเต้ยกเตวจะบังหนึ่งยวนเฉลี่ยเปลี่ยนผ่องได้เก็บบ้านจังปรับถ่ายืงไว้บ้านแต่อาชนใส่ไว้บ้านแต่อายย้อนผ่อนออกทำไมยืงจังขนมจังกระสรกมันแมนขมิ้นสเต็กดังอมปีจิงจิงจิงกำลังกายได้บักตึกหุ่นคางปุ่บอนมาเสียอายองหุ่นใส่เตหรือถือคางย้อนนกเตะปนใต้ยืงก็มันชอบบำพลานชีวิตปุจิเอชนยืงแกงกำเราอัดประโยชน์เหมือนพระปัญญาต่อตุลยกชนะเลืออำบัญกบาลผู้เจ้าจังไรรุกอ้อนี่แท้น้องสมัยมนุษย์ผลึกอาวุธประไลโลกดำไปตรวจตราโลกิภพโลกมนุษย์ก็ผลึกอปกรสมัยนี้ขนองกาทั่วตุ่มเนี่ยตุ่มน้องขณีพระดาวตุ่มนังขณีต้นสเพียบกาหายมนุษย์กันเอาแต่คลาดคลับดอดเดลประชีพประรดขมายก่อนโดยประชีพประรดประชีพพลโลกได้คือคลาดคลับโดยขณีบอนมาเฟียอย่างหอนแสนนึ่งประชีพประรดยวนเปลี่ยนเปลี่ยนก็ไปคลาดคลับโดยขณีข้อขณีตรองสักได้สลับระบบปุบบอนมาเฟียอย่างหอนแสนชี้สักได้สลับดำใบกาปีอำนาจพระราชาชี้ชวนกาปีประโยชน์ครองครัวซาหนึ่งปะผู้เวียหายสักได้สลับระบบยวนกูจะสักได้สลับดำใบเฉลียนเปลี่ยนดันดำยกตึกใจโปรตีเกตขางจำไหนสักได้สลับดับบอปโรจีโปรตขมายกูจะสักได้สลับดำใบกาเปียมิตรภูมิขมายกาเปียโปรจีจิตขมายอ้อยกงวงกาเปียเกดำไหนโดนตาขมายโดยฉะไหนสักได้สลับระบบโปรจีโปรตขมายเมียนตำลายจิมมดตนาเพียบจิตจีกาทุบแปลิกรรมจมปวดจิตจิตกะรณัยกัจดำใบสร้อยสร่างจิตเมียนในถ่าบะตัวใบจิตเต้าประชมดังกรุธนาปนนากระดอยทมปนนากระดอยหรือเมียนฮานิภัยทมปนนากระดอยก็ประชิบรถขมายเต้าแต่เฮียนประชมได้ประชิบรถขมายบานกับดาวประชมดังระบบรายการระบบบอนมาเฟียอย่างหุ่นใส่ตามกาบอชนอตออกปรามานักហើយនៅអាណត្តិទី6ដែលប្រជាពលរដ្ឋមិនចេញទៅបោះឆ្នោតក្នុងអត្រាយ៉ាងច្រើនព្រោះលែងមានជំនឿលើការប្រជុំតាមការបោះឆ្នោតទៀតនោះប្រជាពលរដ្ឋខ្មែរបដិសេធមិនទទួលស្គាល់លទ្ធផលលបឡែនៃថ្ងៃទី29កក្កដារៀបចំដោយបនម៉ាហ្វៀអាយ៉ងហ៊ុនសែនកំឡងមកទេក៏ដូចជាបដិសេធមិនទទួលស្គាល់សភាចៅនិងរដ្ឋាភិបាលចៅដែរហើយក៏មិនដេកញៀមចាំមើលនឹងភ្នែកថាតើបនម៉ាហ្វៀអាយ៉ាហ៊ុនសែនវានឹងធ្វើអ្វីទៀតក្រោយដែលបានធ្វើអង្គឲ្យទៅជាបាយហើយនោះបើគ្រាន់តែមានប្រទេសសេរី9មិនបញ្ជូនតំណាងទៅចូលរួមការបើកប្រជុំដំបូងរបស់សភាចៅដោយឆ្លើយជាផ្លូវទូតថាព្រោះតែជាប់រវល់នោះពួកបនម៉ាហ្វៀអាយ៉ាហ៊ុនសែនវាឌឺឲ្យវិញទេចំពោះទង្វើកំសោយបែបនេះនោះប្រទេសសេរីត្រូវតែហ៊ានអាកាត់ឲ្យច្បាស់ក្នុងការដាក់ទណ្ឌកម្មលើបនម៉ាហ្វៀអាយ៉ងប្រជាហ៊ុនសែនគុំរីរែក
ตกเอาการไอ้ปุ๋ยบอลอันเดรไทยนี่บอลต่อจิ้งจุกยุ่งเชี่ยมประชาประชาไม่โดยสำหรับประชาธิปไตยในกัมพูชีตามการกรุบกรองประกาศจีไอกระปะจีรัฐปิบาลเจ้าฮาโรยบังเกิดฉบับเจ้าเนียนี้สำหรับใต้บอมราตมรักการบอกปุ๋ยครุ่นประเทศไรมันเตร่บอลทู่กุมเนียวหรือสำเพียดโดยอนุกรัวโดยซาแต่สมาร์ดีสักการลุปนัยกรรมหนุ่มลายได้โปรเตสโตโต้มีนพบสำนังบานโปรเตสถมทงช่วยอปทอมกรุ๊ปไหนโดยเช่นเอาทวีปเอารบเสด็จปนแต่สักการลุปนัยกรรมอนุวัตขนงดำบอนช่วยอันดูจันได้มีนโปรเตสโต้โดยเช่นโปรเตสกัมพูชีนั่งโปรเตสลาวมันกรอนแต่มันบานกาช่วยอปธรรมปีประเทศทมโดยเฉพาะประเทศเวียดนามนู่นเลยคือเตาประเทศเวียดนามห่วงให้ยกทั่วเจรนอกคล้วนจิตสถาพโอตสถาปสถาปโอตวิ่งสกัดลบนัยกรรมมันเหม็นบานพอลวิจิมิ้นสำหรับจิตซะโดยจิตกรรมปุจิโนเตหายโสมิธากุมยกสมารดัยสกัดลบนัยกรรมมกครบสังกัดดำใบบำบัดสมารได้ชิดในยมระบบขมายรู้ประจิตชิดขมายเติร์กการรู้ขนงไอจริเพียบมันพร้อมรู้เนื้อจีรนอบกรอมโปรตีนาเตคือบาเมดักนมขมายปัจจบันโดยจีบอนมาฟยาอายางอนไซน์พร้อมตัวตูลยกและขันตะกะจีกันแจ๊กชั้นนังยวนประจิตประรดขมายเนื้อตาเรศาสติรุมลุมระบบนิจเจนตามครบมจโยบายชินิกปรุบอนมาฟยาอายองอนแสนบานดักครูนบอมระประยอยยูนนังฉันกือกบดประยอยประชิดชิดขมายอ้อเจียงสามสับฉน้ำเฮยเฮยตัวใบจิมีนเนวิเพียจองสมราอำเภอกบดนี่ดอยเลิกยกเปียสนายหาเจียดมอกอ้อยในถ่าจีก้าสระลังเจียดนรบอมนุกรุบรูปรวมแต่งปุ่นชวนกบดเจียดบอนมาฟยาอายองอนแสนผ่องกระไดต้องเวอบำพลายทุนเทียนทอมาจีดบำพลายเปรย์เชอร์กาอานวัดอำเภอปุกรลุยเจประปวนกาบังการจับเปรย์สำหรับอำเภอเจ็ดเมจาวเปรย์กาบังกราบประจิจุนเนตโตวามาเตเนตโตวานโยบายกาบำไลแกหุปะอ้อยมอกจีไอกระปะกาลมลบจับรถตะเทอมาหนึ่งกากัดตึกกัดใดกัดก็จะอ้อยยวนกาบังโฮนิโกมจุนยวนหนึ่งจันเป็นสรกละหนึ่งละถึงอ้อนี่มันอาจอ่อยบอนมาฟยาอายองฮอนแสนจีจุนเมียนนิสัยจีเนสนายหาจีดบอนติดหน้าหนูหลายทวนเจียงนี่ถือเทียดแกรัดอาสมัยเมียนนะยกชินะในระบบบอนนี่หนึ่งน้อมมอกเนื้อสักใดอันตรายกันติดทมดอลประชีจีดขมายได้หนึ่งเขินโปรเตระบบคลุนตื่นจีโปรเตไอเก่าได้สัมปวนเศรษฐกิจจีมวยโปรตีเซรายเนียขนงปิดภพโลกบังก่อครุฑนะบัดบังเพียบสมบูรณ์แบบในเครื่องอปภูบริภพในขนงสรกอาจบรรดาจีครุฑกาตุรพกตะอนาคตสรบสักใดหมกวัวได้เมียนประกาศใจครุกรวนโดยจีบอนมาฟยาอย่างหอนแสนปุ่มเมียนกาปะปัวละไว้เจ็ดดมกมพูนอตีแต่โปรจีบรอดขมายตูเตอร์นั่งตัวตัวพอปักปวลอย่างทุ่นทงโง่เจตีบ่มพดตาสะเพียบการนี่หนึ่งเกิดเมียนลางดอยซาเนี่ยหน้ามันเหม็นดอยซาปุกกันอำนาจเตือก็มาเอ้ยกล่าวหลังเวลเวลีมันอาณาญาติเอายังดำอ้อจำตัวตัวทมอบะหมกเลื้อมันดองให้มันดองเตี้ยหนุ่ยเลยยังเติร์แต่ปฏิกรรมบันต้นเปลวเวลีเพราะยังมันอายดำอ้อตกอ้อยบอนสัตว์ชูบชอบสันตุจันยวนปราระบบไรกาเดริชานสำหรับยังมวยง่ายบันติกมวยง่ายบันติกระโคตรดอลพดปูอย่างนิบานเตยังมันต้นวงเวงเจียดโดยมันยุลอมพีอัธนัยในเปียสนายหาเจียดหนุ่ยยังก็มันได้ชะล่อมมุตนาพีประบบบกุลสาธิรณะจินยาดักน้อมถ้าจิมมุตนาพีเจียดพัดดอกนาเลยไอ้กาเลียสำอาดอำเภอกบฏเจียดระบบบกกลมวยกรมเจียดธนาดึงหน่อมโดยเจ้าเนตโดยเตยทางกบฏเจียดโดยขวะองแหกแจ๊ดใด
miên pho tang mọc bẩm sư có mình ai bẩm bắt phía bích nơi ông phơ có bắt chết đó bọc rộng khuôn bản đề mai đừng chỉ dù mở hai thả thân hạ đất nông Campuchia sốt tay sát chút để chốt sần tút bờ tế chân thằng dùn rùa xài khá lạ bố nâng ca si châu rồi bọc luôn đôi chiếc đách xe nụ bố nâng rê cho ba lắng đôi chiếc đách côn trúc kriều tinh mộng xây hạ mô nị đòi dốc rì chênh dô mộp ổng bẹt lư xe rê xa bởi chư bởi rốt khám ái hơi bòm bố bởi chư bởi rốt khám ái tam rô bóp nị khá lạc tiết bố nâng âm nạ nâng đô la đôi chênh dụ rốt mần trí khoáng hôn sàn đại dốc rô bọc mafia anh dòng dùn công mà nịp đại ca krom chát rì chênh dùm xí phê mộc bòm bẹt lư xe rì xa bởi chư bởi rốt khám ái hơi bòm bùl bởi chư bởi rốt tam ca bòm bòn xe rì xe ra lập bánh bì lìa nâng cáp lốt lơn khả nông ca chí riêng rõm rứ xăm răng xí rứ căm xa khả đòi dốc xa mau lật thị bởi chư thập tay mộc bòm bẹt lư xe rì xa bởi chư bởi rốt khám ái nâng bòm bùl bởi chư bởi rốt khám ái ឲ្យ đánh chọc sở mau lật thị bởi chí thập tay xám rìa ca bỏ chân nốt kênh bằng lòng lọc lại bằng cực kịch rước lãnh lại rồi hốt bằng đọt ngày này bởi chí bởi rốt thị trán rộng tục tức phân nơi ất lại gồm kri chất đau cơ hại trong bộ âm bơ á chút tí thơ khăn sẵn khổm chết rồi bọc luôn nâng khá loại xa trong bộ ca á xa mát tập hiệp rồi bọc luôn lưu ca bắt bóng tức tay thử dốn lưu ca bóng phá lãnh thôn thiên thô mà chết nâng prây chơ rồi bỏ bởi chí chết cả luôn lưu ca bóng phá lãnh chùm nửa xa xa nà á rìa thô nâng vắp bỏ thô rồi bỏ luôn tại có nâng miên chùm nửa giang mốt mồm lưu xa mơ kì chết rồi viên bởi chí bởi rốt nâng bởi chí bởi rốt cụp sở tộp đàm bấy xâm rách chăn tẻ rồi bỏ luôn ôi bạn cư thì mối cầm chặt đồ bọc đại ca này bọn mafia ai dòng hôn sàn ôi bán tam cực mà chiều bài tỷ phí cầm chặt anh này cùng dốn lơ Campuchia đàn đám ai chỉ rết một bên chưa cầm hật tí bầy đồ rô bọc một chiều rô bọc rồi chia thơ bà tay bứt bà cót huynh xa mà kì phiếp chiệt này có trâu miên ca cùng trô bì giả cùng on tà ra chiệt chia bọn ai phòng đai đàm bay ai tâm ra cho vấy chẳng ốc chia sạch hạ bỏ bàn. Dương tử chạp đàm xa mạc kỳ kìa ở bàn môi nọ cổ. Ngớp lãng thua phát tích cầm, phát tích sát mình tổ thua sổ sập hìa cháu, nâng rốt thăm phí bác cháu, rồi bỏ bọn mafia ở dòng hôn sàn. Nhích chia sạch đầy tâm ra chất đọt trơm trừ, khả nông cả lạ tế xa phát cho bọn đi. Rốt xa hạ cung ơn tà ra chiệt, kì mình khôn trô, rì chìa nì dùm tì bì đà sạch xe xa nụ khúc khất chư mùi bọn ai dòng bằng cát mộc khóc bì xa mà ra đây này cách phòng priêng phà rì ngay tì mà phay bày tỏ lá chứ nằm mùi bọn phàm buồn rồi cạc tầm mùi tê cả đôi chư mình quâm trổ rồi bọc đại ca này bọn mafia ai dòng hôn sàn đại chẳng bọn đà bọn tế xe rầy nè nì chẳng bọn đà bọn tế đà nơi tà rì rè dùm chà mơ ca prai prù nè Campuchia kế nơi kháng bởi chí bởi rốt khám ai dường hai phêl vi liệt đòi hai bọn bà ồn phêl vi liệt đòi dường trừng ngớp mốc đòi hai tu bây chìm miền chôn khá nị dây thả bọn mafia dòng hồn sáng hồi à cây bụi viê ở thả công ơn thả yết hồi bạ đi vọt bò dàng ná cả đòi có bụi viê công phong tài xo phân này nâng bạ đi vọt á hăng xá chìa tsunami rô bò bởi chí bởi rốt đây là lúc một đó không tự chấp chấp nít đẻ. Vụ viên đừng cho bắt nát thả. Tức bạc tôm nục gồm ai dục rốt cỏ. Cám phương, rưu mì xíl một túc bàn tê. Cái miền ở vấy trời rồi á chịt lời. Các cụm riêng cao trần kriếm vì xâm nạc bọn mafia ở dòng hôn sàn còn đoàn mốc. Nâng tư ảnh ạ cốt, lên miền bộ sát tập hiếp lưu bộ chi bộ rốt khám ai hơi. Bộ sông kriếm. Đại là ai chạy là cứ viên miền cầm nát vì á thị co rồi viên mà hạ âm nạch sẽ rấy nông mà hạ âm nạch công mô ni chân ai nọc tê. Nếu mà đông xa một chân kháng thứ bốn đại miền mù là hết chìa ca bằng hóa cam chúa nít lý e rồi bọc cổ rì kháng chương chìa côn chân chân.
ตัวมอกประหารจิมิอันเอติปุลเรียดาดอทวีปอันดอจันเจกรอยแต่บ่แม่ดังนองกัมพูชีมันพอดูนโยบายคอมมิวนิสต์เอาเด้ดอมบอนอันดอจันนั่งอาจกลายเจียสมรภูมิกระดาบาน